Phaisalo Bidhan Sabha hasteo flood wngmani jorao khoti wngmarokno kaham khlainani bagwi kaisa non-government raidani chubachu yapharnani kok sakha CPM ni MLA Semal Chakraborty. Bo sakha, flood ni jorao khoti wngmano hasteni joto nukhungkono chubachu sogwi rinani bagwi kokchapno harjakha. A kokchapno twiwini montri okra Doctor Manik Saha sakha, flood ni jorao hasteni Juri twimano karwi joto twimano torsawi belai kheno khoti wngmani nukjakha. A flood ni kaichar hangkorono khotio kwlainani nangkha. Jotoni sai kwbang khoti wngkha Salsi hangkor, Gumoti hangkor tei Sipaijola hangkor. Flood o bebagwi 17 lakh borokni khoti wngkha, 4 lakh borok rok nok yakarwi kharnani nangkha. A flood o bebagwi 890 ta relief camp swnamjakha. A sibirogo 2 lakh borok rok tonijakha. Montri okra teibo saklaikha, a flood o khoroktham teacher eba 38 jona borok rokni langma arinani nangkha. Khoti wngjak nukhungni borok rokno hasteni kwbangma tangbedekni bwkhaktwi chubachu bo rijakha. Montri okra tangbedek rokni bwkhaktwi o chubachu phaiwini tongnai. Rang phaikhe teibo chubachu rijaknai hwnwi sakha montri okra. আর যেটা আপনি বললেন, আমি ইয়ে করে দেবো, বিষয়ে আপনি দেখুন, চেক করে নেবেন। এটা একটা, এই যে রাজ্য সরকার সমস্ত ক্ষতিগ্রস্ত যে পরিবারগুলো আছে, আমরা কে না চাই তাদের যাতে সমস্যা সমাধানের মাধ্যমে আমরা সরকারে থাকতে চাই, আমরা সব জায়গায় বলি। এটা তো চলবে, চলবে, এই প্রসেসটা চলবে। আমরাও দিল্লির মধ্যে বলছি, ওনারাও চেষ্টা করছে। দুবার টিম এসছে, আবার আমরা যাচ্ছি, বলছি, যখন টাকা আসবে নিশ্চয়ই আমরা দেখবো, কোথাও কোনো খামতি হবে না, এতটুকু আমি আশা করি। বললাম তো আমি, সে কি কি পেলাম তো বলে দিলাম। থাকলে লিস্ট তৈরি করেন। ঠিক আছে। আমি মাননীয় বিধায়ক শ্রী শ্যামল চক্রবর্তী মহোদয়কে ধন্যবাদ দেব এই আলোচনার জন্য। আপনি এখানে private member resolution এখানে রেখেছেন, এখানে সবাই কিন্তু না, সবাই এখানে আলোচনা রেখেছেন। What is real, এটা কিন্তু আজকে এখানে আলোচনার মাধ্যমে প্রকাশ পেয়েছে। সবাইকে ধন্যবাদ। A salni non-government raidani fund no kebengwi montri okra teibo sakha, flood o hamya wngjak nukhungni nokhuk rokno thamuknani bagwi rangni chubachu rijakha. Thwinai rokni nukhungni borok rokno rangni chubachu rinani bagwi a jorao yapri naharjakha haste haphangni bwkhaktwi hwnwi saklaikha montri okra. 80টি ঘর বাড়ি ধ্বংস ও ক্ষতিগ্রস্ত হয়েছে। ধ্বংস ও ক্ষতিগ্রস্ত বাড়িগুলো মেরামতি ও পুনর্নির্মাণের জন্য 53,830 পরিবারকে এখনো পর্যন্ত 58.18 কোটি টাকা দেওয়া হয়েছে, আর্থিক সহায়তা প্রদান করা হয়েছে। তাছাড়া বইপত্র, বাসনপত্র ও পরিধানের কাপড় বাবদ 6.04 কোটি টাকা প্রদান করা হয়েছে। বন্যা ও ভূমিধ্বসের কারণে মোট 38 জনের মৃত্যু হয়েছে। আপনি একটু আগে বললেন, একজনও আমি আমার এরিয়ার মধ্যে কোনো সুযোগ পেয়েছে বা ত্রাণ বা কিছু একটা পেয়েছে আপনি। আমি নিজে আপনার এরিয়াতে আমি গেছি, একজন মারা গেছে, দুঃখজনক ঘটনা, ওনাকে আমি নিজে কিন্তু চেক দিয়ে এসেছি 4 লাখ টাকা। মানে আমার, মানে আপনার এখানে গিয়ে আমি কিন্তু সেটা দিয়ে এসেছি। প্রতি মৃত ব্যক্তি পিছু 4 লক্ষ টাকা করে আমরা এখন পর্যন্ত 1.52 কোটি টাকা মৃত ব্যক্তির পরিবারকে আমরা দিয়েছি। তাছাড়া Prime Minister National Relief Fund থেকে 31 জন মৃত ব্যক্তির জন্য 2 লক্ষ টাকা করে প্রদান করি। A salo non-government fund no daiwi kebengnai bodolni MLA Sudip Rai Barman sakha, flood o sabo sabo bwswk jora tei chubachu mankha tei sabo manyakho abo kaisa list rinani bagwi sanmung khlaikha. A salo kwbangma vote baino non-government fund ni kokchapno batil khlaiwi rijakha. এরকম অনেক অনেক জন পরিবার রয়েছে যারা দারুণভাবে ক্ষতিগ্রস্ত, কিন্তু এক নয়া পয়সা আজও পাবে না, ভবিষ্যৎ বলছি। আজকের তারিখে তারা 1 টাকা সহায়তা পায় নাই। I want to again reiterate this. আচ্ছা, এই যে এখানে সবাই বলার চেষ্টা করছেন পেয়ে গেছেন সহায়তা, ঠিক না। খোঁজ নিয়ে দেখবেন। I am, if you tell me, instruct me, যে আপনি তাহলে একটা আপনার এলাকায় একটা তালিকা, কাটাখালের পাড়ে যারা থাকে তালিকা দিন, যারা পায়নি, I will be obliged, আমি আপনার খুশি মনে দিয়ে দেবো। Having said so, এই যে এত বড় একটা বন্যা গেল, মানুষ মারা গেছেন, তাদের সম্পত্তি দারুণভাবে ক্ষতিগ্রস্ত হয়েছে, পশু থেকে শুরু করে ধান ক্ষেত, রাস্তাঘাট, এবং মাননীয় মুখ্যমন্ত্রী, আমরা আশা করেছি। Bureau Report, Kokkhorang.